จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจ้างประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ วันนี้ก็ได้นำรายก๋านมาอู้จ๋าพบปะกับบรรดาศรัทธาญาติโยมกั๋นแถมครั้งนึ่ง แต่ว่าวันพรุ่งนี้อาตมาภาพบ่ได้ออกรายก๋านเน่อ จะไปแสดงพระธรรมเตสนาในงานออกเมรุพระราชทานเพลิงศพ อดีตเจ้าอาวาสวัดหนองสูน อำเภอบ้านโฮ่ง จังหวัดละปูน ต๋ามกำอังคาสราธนา ตี้เจ้าสมณะศรัทธาเปิ้นได้นิมนต์อาตมาภาพไป แหมเครื่องนึ่งเนาะ ในเครื่องของทรูมูฟเนี่ย น่าจะมีปัญหาในเรื่องของสัญญาณ เดี๋ยวอาตมาภาพจะลองปรับสัญญาณทำไมเน่อ ในเครื่องของทรูมูฟเนาะ เดี๋ยวลองปรับสัญญาณ ว่าจะดีขึ้นก่อ ก็บ่ฮู้เป๋นหยังเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็น้ำมันก็บ่ใจ้ว่าจะเกี่ยวกับอินเทอร์เน็ตนะ บางทีมันก็รุงรังลำบากเหมือนกั๋น ต๋อนนี้ปรับสัญญาณจากอินเทอร์เน็ตทรูมูฟเนาะ เข้ามาเป๋นสัญญาณไวไฟละในแหมแพลตฟอร์มนึ่ง หรือว่าแหมเฟซบุ๊กนึ่ง เฟซบุ๊กหลัก แม่ไหวภาพินี สุกันทร มาละ โยมแม่สุแก้ว คำอ้วนเนาะ แล้วก็มีใผแหมนี่ ร้อยตรีเรืองเดช ปัญญาเลิศ โยมแม่ฤดี ปัญญาเลิศเนาะ แล้วก็ปี้หนาน หนานนนท์ กึ๊ดเติงหาบิ๊กซีกะ กึ๊ดเติงหาก็มาแอ่วเด้อ บิ๊กซีก็กึ๊ดเติงหาไอ้หนานกะ สาธุอนุโมทนา วันนี้อาตมาภาพได้ไปส่งโยมแม่เนาะ ตี้โรงพยาบาลประสาทจังหวัดเจียงใหม่ กำว่าโรงพยาบาลประสาทนั้นบ่ใจ้ว่าแม่อาตมาภาพเป๋นผีบ้านะ แม่อาตมาภาพก็ไปรักษาในระบบความจ๋ำ อาตมาภาพก็ปาโยมแม่ไปรักษา ไปเจอนักจิตวิทยาบำบัด แล้วก็ไปเจอคุณหมอ เปิ้นก็อธิบายหื้อได้เข้าใจ๋ แล้วก็บอกแนะแนวทางในก๋านตี้จะประคับประคองอาก๋าน เพราะว่าในโรคตี้โยมแม่อาตมาภาพเป๋นเนี่ย เป๋นแล้วเป๋นเลย แต่ว่าก็ประคับประคองบ่หื้ออาก๋านนั้นเนี่ยมันได้ทรุดลง เมื่อเรียบร้อยแล้วอาตมาภาพก็เดินทางไปต่อแหมโรงพยาบาลนึ่ง ก็คือโรงพยาบาลหริภุญชัยเมโมเรียล จังหวัดละปูน อันนี้ไปรักษาอาก๋านของอาตมาภาพ ในเรื่องของหลอดลมอักเสบเนาะ ตังโรงพยาบาลหริภุญชัยเมโมเรียลก็ส่งอาตมาภาพไปหาหมอเฉพาะทางหู คอ จมูก เปิ้นก็แนะนำแนวทางหื้ออาตมาภาพ แล้วเปิ้นบอกว่ามีอย่างนึ่งตี้หมอจะแนะนำพระคุณเจ้า แต่ไม่รู้ว่าจะทำได้ไหม อาตมาภาพก็บอกว่า อั้นหมอก็ว่ามาก่อน แต่เนื่องด้วยสุขภาพอาตมาภาพก็จะพยายามทำ หมอเปิ้นบอกหื้ออาตมาภาพงดใจ๊เสียง ก็คือใจ๊เสียงดังเสียงเอกเนี่ย ประมาณ 1 อาทิตย์ เอาล่ะ อาตมาภาพก็บอกคุณหมอ อาตมาภาพฮับงานเตสน์ไว้สามงาน ในเดือนนี้นะ ตี้เหลือเนี่ยฮับงานเตสน์ไว้สามงาน อาตมาภาพจะบ่ไปก็บ่ได้ เพราะว่างานนึ่งมีวันพูกนี้ละ งานตี้สองมีวันตี้ 20 แล้วงานตี้สามก็มีวันตี้ 20 ป๋าย อาตมาภาพขอไปสามงานนี้ได้ก่อ เพราะว่านึ่ง อาตมาภาพก็จะต้องหาเงินมาจ่ายดูแลก้าบำรุงรักษาโยมแม่อาตมาภาพ สอง อาตมาภาพก็ต้องดูแลพระสงฆ์สามเณร สาม อาตมาภาพก็ต้องมาดูแลค่าใช้จ่ายในวัดในวา หมอก็บอกว่าอันเอาอี้ก็แล้วกั๋น หื้อต้านลดเวลาลง ก็เตื้ออาตมาภาพจะเตสน์ประมาณ 50 เถิง 1 ชั่วโมง หมอเปิ้นก็บอกว่า 30 เถิง 40 นาทีก็ปอละ แล้วหื้ออาตมาภาพ เปิ้นบอกว่า พักเสียงจริงๆ จังๆ สัก 1 อาทิตย์ อาตมาภาพก็บอกว่า เดี๋ยวเข้าเมษาก่อนก็จะพักเสียงจริงๆ จังๆ เพราะว่าก๋านใจ๊เสียงนักจ๋นเกินไป มันไปกระตุ้นหื้ออาก๋านหลอดลมอักเสบอาตมาภาพนั้น มันเลยบ่หายสักเตื้ออี้นะ แล้วอาตมาภาพก็บอกว่า อาตมาภาพไลฟ์สดเหรอ หมอก็บอกว่า ก็อย่าไลฟ์นานก็แล้วกั๋น แล้วก็อย่าใจ๊เสียงเยอะ อาตมาภาพมันขาดบ่ได้บ่ พระครูวิโรจน์นี่มักแก๋งเห็ดลมเหรอ ไปตี้ไหนก็ โอ้ ถ้าบ่ได้อู้นี่เหมือนกั๋นจะกั้นใจ๋ต๋าย ก็เลยว่าอั้นเอาอี้ก็แล้วกั๋น อาตมาภาพก็ได้ฮับยามา แล้วก็จะพยายามใจ๊เสียงลงหื้อน้อยลง บ่ใจ้ว่างดนะ หื้อน้อยลง แล้วก็มีก๋านปรับพฤติกรรมก๋านกิ๋น ปรับพฤติกรรมก๋านอยู่หื้อมันได้สอดคล้องกับแนวทางในก๋านรักษาโรค อันนี้ก็เป๋นแหมโรคนึ่งตี้อยู่กับอาตมาภาพมาอย่างยาวนาน ต๋อนนี้ใจ๊สามสี่หมอ สองโรงพยาบาล สามคลินิกแล้ว แต่เฮาก็ต้องอยู่กั๋นไป สู้กั๋นไป เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋นไป วันนี้อาตมาภาพยังอยู่ในเฟซบุ๊กของพลตรีนเรศ จิตรักษ์ ซึ่งก็เป๋นไอดอลหรือว่าเป๋นแบบต้นฉบับของอาตมาภาพในเรื่องของก๋านอู้ก๋านจา วันนี้ท่านพลตรีนเรศ จิตรักษ์ ท่านบอกว่าทุกคนอยากมีความสำเร็จไหม แต่เมื่อแลงนี้อาตมาภาพบ่สำเร็จคือหยัง เซาะหาตี้เติมน้ำมันบ่ได้ วันพรุ่งนี้จะเดินทางไปทาเหมืองลึกนี่ น้ำมันก็เหลือน้อยเดียว จะไปแผวไหน เปิ้นบอกว่าน้ำมันจะขึ้น จะถูกจะแปง อาตมาภาพก็ตึงได้เติมอยู่ดีอะ เนาะ แต่ว่าเซาะเติมเมื่อแลงนี่ โอ้ ตั้งแต่ถนนซูเปอร์ละปูน มาจ๋นแผวอำเภอป่าซาง อะไรก็ปิดไปหมดเนาะ 95 ก็หมด เบนซินก็หมด อะหยังก็หมด ศรัทธาญาติโยมตังหลาย อย่างใดก็บ่ดี ก่ำลังเลี้ยวรถเข้าไป พนักงานเปิ้นฮ้องเพลงยอดรักละ โบกมือย้อยๆ บอกน้อยจะไปชายแดนว่า น้ำมันก็แปงเนาะ เปิ้นก็บอกว่ามันหมดแล้ว นี่ ก็บ่จ้างเยียะใดเนาะ โยมแม่มะลิวัลย์ ก็ต้องได้ปิ๊กวัดเหียก่อน เพราะว่าโยมแม่อาตมาภาพก็ โอ้ ห้ำก้าจะอาบน้ำอย่างหั้นนะ โยมปี้ศิลป์วรัญญา ห้ำก้าใค่อาบน้ำ เพราะว่าบางทีเปิ้นก็เบลอๆ บางทีเปิ้นก็จ๋ำได้จ๋ำบ่ได้เนาะ อาตมาภาพก็เป๋ามาอันนะ บอกว่า โอ้ กะเดียวมาเถิงแล้วจะหื้อผู้ดูแลต้มน้ำหื้ออาบ แม่อาตมาภาพบอกว่า เอาฮ้อนๆ เน่อ เอาฮ้อนจ๋นบดๆ นั่น ลานหมดก้า อีโล กำว่าลานหมดหมายความว่า ฮ้อนนักมันก็จะละลายหมดก้าเนี่ย อาตมาภาพไปละลายอย่างใด หนังอี่แม่ปอเหี่ยวเนี่ย กว่ามันจะละลายแหมเป๋นชั่วโมงป๋ายเนี่ย แต่หอ หนังปอเหี่ยว ก็เป๋ากั๋นมาเนาะ ดังนั้นก็เลยจะเอาทางสู่ความสำเร็จมาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง แต่ก็บ่หวือหวาหรือว่าบ่เสียงดังอะหยังนักอะเนาะ เพราะว่าก็ต้องปฏิบัติต๋ามคุณหมอ ปัจจัยสู่ความสำเร็จ เพราะว่ามีเก้าประก๋าน ศรัทธาญาติโยมตังหลาย มีอะไรบ้าง หนึ่ง ชีวิตของเราสำเร็จได้เกิดจากการเสาะหา ไม่ใช่ว่าเกิดมาเป็น 30 ลิขิตฟ้า 70 ต้องฝ่าฟันน่ะ เจิญๆ บุญสูงเนินเปิ้นได้ฮ้องไว้ ต้องสู้จึงจะชนะ เพราะว่าชีวิตเฮาจะต้องเสาะหา อาตมาภาพอู้ได้ไปเปืองนี่ บ่ใจ้ว่าอู้ได้มาตั้งแต่น้อยแต่อ้อนแต่ออกนะ อาตมาภาพมาฝึกมาปรือ มาฝึกฝนวรยุทธ์ตี้เขาง้อใบ้โด มาฝึกฝนวรยุทธ์ตี้สำนักเส้าหลิน มาฝึกฝนวรยุทธ์เอา อาตมาภาพเนี่ยชอบเข้าหาครูบาอาจ๋ารย์ ถ้าหากต้านอาจ๋ารย์ด็อกเตอร์พระมหาอินทวงศ์บ่อยู่ไก๋ อยู่ใก้ๆ นี่ปะโต้ จะไปแอ่วหากู้วันนะ เอาจ๋นต้านอาจ๋ารย์เปิ้นรำคาญปู้นนะ เวลาอาตมาภาพอยู่ตี้วัดพระธาตุเจ้าหริภุญชัยนี่นะ อาตมาภาพก็จะดูว่า โอ้ ตุ๊เจ้าต๋นนี้ เปิ้นเอาชีวิต อู้ง่ายๆ คือเปิ้นเอาชีวิตรอดอย่างใดโดยบ่ต้องเปิ้งตางบ้านตางจอง เออ อันนี้เปิ้นสวดอะหยัง อันนี้เปิ้นเตสน์อะหยัง อาตมาภาพก็จะเข้าไปดูไปศึกษา เวลาเปิ้นออกอบรม เอ๊ะ ทำไมคนนี้เปิ้นอู้เก่งแต๊ อาตมาภาพก็จะเข้าไปดูไปศึกษา แล้วก็จะไปดูอาจ๋ารย์จตุพลชมพูนิชเนี่ย ไปดูโต้วาที มัธยมคารม อย่างโต้คารมมัธยมศึกษาอย่าง มันต้องเซาะแสวงหา จ๋นกระทั่งว่า เออ มาเฮียนเสียงลุงใจ๋ เอ้ย แถม แน่ มันก็เกิดจากก๋านตี้อาตมาภาพเนี่ย มีก๋านฝึกฝน ฉะนั้นเซาะแสวงหา บ่ใจ้ว่าเกิดมาเป๋น คนเฮาบ่ใจ้ว่า โอ้ย นะโมตัสสะภะคะวะโต โอ้ย อะระหะโตสัมมาสัมพุทธัสสะ เตสน์จากต๊องป้อต๊องแม่บ่ได้ บ่ได้ บางคนเนี่ยเก่งภาษาอังกฤษ บ่ใจ้ว่าออกมาแล้ว A B C D E F G มีตี้ไหนฮะ บางคนเนี่ยเก่งคณิต บ่ใจ้ออกมาแล้วท่องสูตรคูณได้เลย ทุกคนก็ย่อมมาเซาะแสวงหาทั้งนั้นนะ หลายๆ คนเก่งไปในเชิงช่าง บ่ใจ้ออกมาก๋ำค้อนก๋ำสิ่วออกมาบ่ได้ กู้คนก็ต้องมีก๋านฝึกฝนทั้งนั้น เข้าหาครูบาอาจ๋ารย์ทั้งนั้น อันเนี้ยศรัทธาญาติโยมตังหลาย ก็เลยบอกว่า ชีวิตของคนเราเนี่ยต้องเซาะแสวงหา บ่ใจ้ว่าเกิดมาเป๋น บ่ต้องไปเปิ้งอะหยังตี้เฮาจะเป๋น เปิ้นถูกหวยรวยเบอร์ อนุโมทนากับเปิ้น หลายๆ คนนี่ซื้อหวยบ่ถูกเป๋นโขดเป๋นเกียด ทีบานั้นซื้อเตื้อเดียวมันยังถูก กูซื้อมาหัวปองอก กูยังบ่ถูกเต้าฮอดบัดเดี่ยว ก็อันนั้นมันเป๋นบุญยวาสนาของเปิ้น เนาะ เป๋นบุญยวาสนาของเปิ้น ฉะนั้นคนเราเนี่ยต้องสั่งสมไปเรื่อยๆ ศรัทธาญาติโยมตังหลาย จ๊างหายก็จ๊างตวยกั๋นเนาะ ประก๋านตี้สอง ชีวิตของคนเราต้องฟันฝ่า ไม่ใช่ฟ้าบันดาล หั้นก่อ จะไปวอนเอาอินทร์เอาพรหม โอมเทพเจ้านะ ถ้าเฮาเมาก้าวอนอินทร์วอนพรหมเนี่ย โดยบ่ลุกบ่เยียะบ่ทำอะหยังเหียเลยเนี่ย มันจะร่ำจะรวยได้อย่างใด ศรัทธาญาติโยมตังหลาย เพราะว่า หนึ่งมันสมอง สองมือต้องฝ่าฟัน มันบ่ใจ้ว่าฟ้าจะบันดาลหื้อเฮาหมด บ่ใจ้ ชีวิตของคนเราบ่ใจ้นิยายนะ นิยายเรื่องอะหยัง นิยายเรื่องเทพารักษ์ตี้ว่ามีช่างตัดฟืนนะ ช่างตัดฟืนนี่เปิ้นไปตัดไม้ ไม้นั้นมีเทพารักษ์อยู่ ก่ำลังจะฮ้าวขวานฟันไม้ ปรากฏว่าด้วยอิทธิฤทธิ์ของเทพารักษ์ ขวานหลุดมือตกน้ำป๊อม เอา ช่างคนนั้นจะเยียะใดดี อันนี้เป๋นขวานคู่ใจ๋ ขวานคู่ชีวิต ฟันไม้มาแล้วบ่ฮู้กี่ป่ากี่แดน เทพารักษ์ก็บอกว่าเฮาจะโผดจะผาย ป้อจายคนนี้บ่หื้อมันมาตัดไม้แถม เทพารักษ์ก็แสดงต๋นวาบวาบวาบ จายคนนั้นก็ตกใจ๋ ประนมมือไหว้ ขอเดชะ พระอาญาไม่พ้นเกล้า เทพารักษ์ก็สะดุ้งเนาะ เจ้าไม่ต้องพูดกับเราแบบนี้ นี้ นี้ นี้โล เราไม่ใช่พระราชา ชา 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 หา ท่านไม่ใช่พระราชา ทำไมแต่งองค์ทรงเครื่องสวยงดงามปานพระราชาขนาดนี้เล่า เทพารักษ์ก็บอกว่า ตัวของเรา เราเป็นเทพารักษ์ รัก รัก ที่รักษาอยู่ ณ แดนดินถิ่นนี้ นี้ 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 ท่านเทพารักษ์ เป็นเทวดาที่รักษายังต้นไม้ เรานั้นได้เห็นเจ้ามีความขยันขันแข็งเสียเหลือเกิน ที่จะทำมาหาเลี้ยงชีพ เมื่อกี้ขวานของเจ้าหล่นลงน้ำใช่หรือไม่ เทพารักษ์ถาม ใช่แล้วท่านเทพารักษ์ ขวานข้าพเจ้าหล่นลงในน้ำ จะทำยังไงดี เอาเช่นนี้ก็แล้วกัน เราจะไปงมขวานให้แก่ท่าน เทพารักษ์ก็งมขวานนะ ด้วยอิทธิฤทธิ์ขึ้นมาเป็นขวานทองอะ เหลือมับเม็บมับเม็บ หนักเป็น 100 ปลายบาท ถ้าเอาไปขายนี่ก็รวยบ่มื่นหูบ่มื่นต๋า อันนี้ใช่ไหมขวานของเจ้า เอาล่อไปก่อน แต่ชายคนนั้นบอกว่า อันนี้ไม่ใช่ขวานของข้าพเจ้า ขวานของข้าพเจ้าเป็นขวานธรรมดา ไม่ได้เป็นทองวับวับแวมแวม อาราอาแรม เกิดเป็นสาวเต้นรำ อันนั้นคนละเพลงแล้วท่าน ไม่ใช่ ไม่ใช่ขอรับ เทวดาก็ลงไปงมแหมกำ เอาขวานเงินขึ้นมาแหละ เอา อันนี้ก็ขาวควั่งเหมือนกันนะ อันนี้คือขวานท่านใช่ไหม อันนี้ก็ไม่ใช่ขวานของข้า ขวานของข้าเป็นขวานธรรมดา ไม่ได้เป็นเงิน ไม่ได้เป็นทองคำ เทวดาก็ลงไปกำเปียขวานเก่าขึ้นมานะ ใช่แล้ว ใช่แล้ว นี่แหละขวานของข้าละ โอ้ ขวานคู่ใจ อาจจะบิ่นนิดบิ่นหน่อย แต่ว่าขวานนี้อยู่กับข้ามานาน เทพารักษ์ก็ โอ้โห ซาบซึ้งนะ ซาบซึ้งในอะไร ซาบซึ้งในความซื่อสัตย์ บอกว่าท่าน ท่านขยันยังบ่ปอ ท่านยังมีความซื่อสัตย์ ข้าเอาขวานทองหื้อท่านก็บ่เอา เอาขวานเงินหื้อท่านก็บ่เอา ท่านจะเอาก้าขวานเก่าท่านเนี่ย เอาอย่างอี้ก็แล้วกัน เฮาหื้อไปตึงขวานเงินขวานทองเลย จริงหรือท่านเทพารักษ์ แต๊ เอาไปเลย แล้วบ่ต้องมาตัดไม้ตายหญ้าเน่อ เอาไปตั้งเนื้อปกตั๋วเน่อ ข้าพเจ้าจะทำตามคำสั่งของท่าน บุญแต๊ๆ กลับดอยเต่าดีกว่า ไอ้ลูก แล้วมาเอาไปอู้หื้อคนตังหลายได้ฟัง มีจายคนนึ่งขี้โลภ ศรัทธาญาติโยมตังหลาย มานั่งอู้กั๋นหลังจากตี้ได้ฟังจากเรื่องราวจากนายพรานตี้ไปฟันไม้คนนี้แล้ว เอ้ย แฉม มึงได้ฟังบ่แฉม โห ก็ฟังโตยลุงใจ๋นะก้า จะแต๊สักกี่เปอร์เซ็นต์บ่แฉมบ่ ก็บ่ฮู้นะ มันจะเปอร์เซ็นต์ 2 เปอร์เซ็นต์ 100 เปอร์เซ็นต์ บ่มีสักเปอร์เซ็นต์ แล้วลุงจะเยียะใด ไอ้แฉ เอาอี้บ่ เฮาลองไปต้นตี้มันฟันนะบ่แฉม แล้วลุงจะเยียะใดอ่ะ ลุงก็จะเสียขวานตกน้ำตำอีกอะ แล้วลุงก็จะเอาขวานคำแฉม โอ้ เอาอั้นกา เอาอั้นกา เรื่องหยัง ลุงจะเอาขวานใหญ่ๆ หนักสัก 100 กิโลบ่แฉมบ่ ว่าแล้วลุงใจ๋ก็เอาสตางค์ทั้งหมดไขบั้นไขจองนะ ไปซื้อขวานตี้กึ๊ดว่าใหญ่ตี้สุดแล้ว เท่าตี้เมืองนั้นจะมี กะด้วยความขี้โลภนะ ไปเถิงหันฮอยตี้เปิ้นถากถางกั๋นไว้ก็เตียวเข้าไป อะแล ฮะ ตังเรื่องแรกอยู่ไหนกะ ไอ้แก้วมองเอาขวานน้อยมา มันได้ตึงขวานคำ ได้ตึงขวานเงิน ฮะ กำนี้แหละ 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 นี่เนาะ คุณแม่มะลิวัลย์ จากนั้นก็เจ้าดิ อ๋อ จ๋ำได้ จ๋ำได้ครับ บ่ได้มีเวลาอธิบาย สาธุโมทนา มันกะจะรวยละ ไปเถิงปุ๊บ สองคนไอ้แซมจ้วยกั๋นแบกขวาน เทพารักษ์หันดังนั้นก็ตกใจ๋นะ ในขณะตี้จะเอาขวานใหญ่สับต้นไม้เนี่ย เทพารักษ์ก็ดีดขวานติ๊งตกน้ำบึ้มมาเลย เอ้า แซม เอ้า ไอ้แซม เออ แต่งไห้ ขวานลุง ขวานลุง เทพารักษ์ได้หัน เอ๊ะ มันน่าจะเป๋นคนตี้มาเซาะว่าหากิ๋น เฮาจะไปโพดเหมือนของคนตี้แล้วดีกว่า ว่าแล้วก็สำแดงตั๋วแล้ววาบ วาบ วาบแหละ ไหว้สา ไหว้สา เทพารักษ์แม่นก่อ อ้าว ทำไมรู้จักเฮา ก็ฮู้ก่า แอดมินธรรมะคลื่นสีขาวเป๋นคนบอก ไม่รู้ อ๋อ แล้วเจ้าเนี่ยมาร้องห่มร้องไห้ยาใด ขวาน ขวานตกน้ำดังต่ำ ไปงมแล โห แล้วมาใจ๊ข้ายาใด ก็ข้าแล้วยังงม ก็งมตวยกั๋นนะก้า เข้าใจ๋ แก้ติ้วแก้เชือกโดดลงไป ข้าเป๋นเทพารักษ์ จะงมขวานบ่ต้องแก้ติ้วแก้เชือก ปะหัว จะพารักษ์พาอะหยังก็จ้าง ลงงมบ่าเดี่ยวนี้แล เทพารักษ์ก็ เอ๊ะ คนนี้มันเป๋นอย่างใด เขี่ยเฮาลงงมเอาขวานติ๊กๆ แล้วก็ฮู้ตวยว่าเฮาเป๋นเทพารักษ์ เทพารักษ์ก็เอาลงงมหื้อมัน ลงงมหื้อมัน จะลองใจ๋เหมือนกั๋นนะ แต่จะลองใจ๋กลับกั๋นนะ เอาขวานเก่านี่นะขึ้นมาแหละ ไปขี้เมี่ยงเหีย อันนี้ก้าขวานของเจ้าแม่นก่อ บ่ใจ้ บ่ใจ้ ฮะ เอามาหาต๋าอย่างขวานขี้เมี่ยง มาฉับหน้ามันนะก้า โห อี่ลุงนี่ยังมาสวกแต๊ว่า เอาลองใจ๋มันแถมกำ ก็เอาขวานของแต๊ๆ ของลุงใจ๋เนี่ยนะ เอาขึ้นมาแหละ อิดก็อิด หนักก็หนักอะ อันนี้แม่นก่อ บ่ใจ้ ขวานของลุงเป๋นขวานทองคำ ขวานทองคำ ขวานทองคำ เตวดาเทพารักษ์ฮู้ทันทีว่าคนเนี้ยมันบ่ซื่อบ่ใส อันเนี้ยของมันแต๊ๆ มันก็ยังว่าบ่ใจ้ของมันเตื้อ เทพารักษ์ก็เลยเป่าขวานฟับ ก๋ายเป๋นทองคำน่ะ อ้าว แถม ทอง ทอง ทองเยาวราช ฮะ ทอง 99 เปอร์เซ็นต์ รวย รวย ไปลองดู เทพารักษ์ กิโล เทพารักษ์ก็หื้อมันแบกไปสองคนนั่นน่ะ เอา ลุงใจ๋แก้แซมใค่หัวลั่นฟ้าลั่นดิน ได้ขวานทองคำต๋ามตี้เปิงใจ๋แล้ว เทพารักษ์ก็ร่ายมนต์บังป่าแถวนั้นไว้หมดอะ ปอละ บ่หื้อคนมาเซาะละ จะมาจากไหนก็จ้าง ลุงใจ๋แก้แซมปะเตียวป๊นป่าได้ ขวานตี้แบกมานี่กลับก๋ายเป๋นขวานขี้ลื่มอันเก่า เป๋นขวานเก่าขวานเดิมนั่นนะ บ่ใจ้ขวานทองคำสักกำ อ๋อ เอาแบกไปขายไหนก็ได้สตางค์น้อยเดียว บ้านก็ไปจ๋ำนองเอามาแป๋งขวานหมดแล้ว ไปนั่งไห้อยู่หัวคนได อ้าว อ้าว ลุงใจ๋ ทำใจ๋เต๊อะ ไอ้แถม บ้านลุง บ่ใจ้บ้านมึง ลุงแถม เทพารักษ์ เทพารักษ์ ฮะ ขอกูปากแถมกำก่อนเน่อ ลุงจะเยียะหยังเปิ้น ลุงจะเอามวยฉับมันนะก้า เฮ้ย เฮ้ย จุลุงว่ะ เฮ้ย กูจะไปอยู่ไหน กูจะไปอยู่ไหน โอ้ จะไปยากหยัง ไปอยู่ตวยตุ๊เจ้าน้อยมงคลธาดาปู้นก้า อ้าว ปู้นนะ ไห้อึกอึก เซาะหาตี้อยู่ตี้กิ๋นบ่ได้ ฉะนั้นคนเราเนี่ยมันต้องฟันฝ่า บ่ใจ้ฟ้าบันดาล และประก๋านต่อไป เพราะว่าเชี่ยวชาญไม่ใช่โชคช่วย เราต้องฝึกฝนให้เชี่ยวชาญ เรียนรู้ให้ช่ำชอง ก่อนที่เราจะทำอะไรต้องมีความเชี่ยวชาญจนช่ำชอง อาตมาภาพบ่ใจ้ว่ามอกอู้ได้แล้วจะมาอู้อยู่หน้าจอนี้แป๊ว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  บ่ใจ้ อาตมาภาพจะต้องมาหาข้อมูล แล้วก็ต้องมาอ่านข้อมูล ทำความเข้าใจ๋กับสิ่งตี้จะเอามาอู้หื้อศรัทธาเนี่ยต้องทำหื้ออาตมาภาพต้องมีความมั่นใจ๋แล้วว่า เวลาเอามาอู้แล้วบ่ติดขัด เอามาอู้แล้วมันต้องไหลปรื๊ดลื่นปรื๊ด เนี่ยมันต้องอู้หื้อเกิดความเชี่ยวชาญก่อน นี่ แล้วก็เกิดความช่ำชอง บ่ใจ้ว่าเพื่อโชคช่วย แล้วประก๋านสุดท้ายเนาะ เปิ้นบอกว่า คนเราจะสำเร็จได้ก็ด้วยพรแสวง ไม่ใช่พรสวรรค์ พรสวรรค์อาจจะมีแค่ 10% นะ แต่ว่าพรแสวงนะ มันสำคัญนะ เลยบอกว่าชีวิตและความสำเร็จของคนเราเนี่ย มันเกิดมาจากตัวเราเองนั่นแหละ อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งของตั๋วเก่า โกหิ นาโถ ปโร สิยา ใผเล่าจะเป๋นตี้เปิ้งแก่เฮาได้ เนาะ เฮาใค่อยากกิ๋นอะหยังลำๆ เฮาก็ต้องฝึกแป๋งฝึกกิ๋นเอา รสชาติเฮา ร้านไหนมันจะแป๋งตวยใจ๋หื้อเฮาได้ มันก็ คุณแม่อรวรรณ วงศ์พันธ์ เฮาใค่ได้ก๋วยเตี๋ยวรสชาติอย่างนี้ ไปกิ๋นก็ไปไล่ติเปิ้นแป๋งคนเดียว ลองผิดลองถูก ร้านตี้เปิ้นมีความร่ำรวย มีสาขาเป๋น 10 ตี้ 20 ตี้ มันก็ตั้งขึ้นจากความล้มเหลวทั้งนั้น ฉะนั้นคนเรา ยอดเขาสูงเสียดฟ้าถ้าขยัน จิตใจมั่นมุ่งได้ด้วยใจหาญ เมื่อเหนื่อยนักพักมาไม่ช้านาน ยอดตระหง่านยังต่ำกว่าฝ่าเท้าคน อะหยังมันจะสู้ความพยายามของคนได้ เหล็กตึงดุ้นยังเอาลอยฟ้าได้ เหล็กตังมวลยังเอาลอยน้ำได้ เนาะ อันเนี้ยเหลือเจื้อ เหล็กตังมวลออกไปนอกโลกก็ได้ ก็ด้วยความพยายามของคน ดังนั้นก็ต้องฝากศรัทธาญาติโยมกั๋นเอาไว้เน่อ ในเรื่องของปัจจัยแห่งความสำเร็จในค่ำคืนนี้เนาะ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากร ดอนลาตูบฮ้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ฮ้อยคนฟัง วันนี้บ่ตา วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า อนุโมทนากับศรัทธาญาติโยมทุกๆ ท่าน ทั้งเหนือใต้ออกตก คนเมือง คนไทย คนต่างประเทศ คนไทยตี้อยู่ต่างประเทศ หรือว่าสาธุชนตี้ฟังรายการอาตมาภาพ หลับเป๋นสุข ตื่นเป๋นสุข ทุกๆ ท่าน บุญรักษา